มื้อนี้ก็เป็นมื้อค่ำ มื้อวันพระ แรม 8 ค่ำเดือน 8 ตรงกับวันที่ 1 สิงหาคม พุทธศักราช 2564 ก็สิ้นเดือนมาเมื่อวานนี้ มื้อนี้ก็เริ่มต้นเดือนใหม่ มื้อนี้ก็เป็นวันพระพร้อม แล้วก็เป็นวันที่ได้เตรียมการที่จะเทปูนพื้นวิหารหลวงพ่อแสนเมือง ก็ได้นัดกับทางเจ้าของร้านซีแพ็ค ก็ให้เพิ่นมาเทช่วงเช้านี่ ช่วงเช้านี้ เดือนที่แล้วเฮาก็เตรียมครับ เตรียมอันมัดเหล็ก เทิงมัดเหล็ก เทิงเหยียดเหล็ก เทิงตีแบบ ทำงานแต่ละเดือน แต่ละเดือนก็ได้งานมาตามขั้นตอนมาเรื่อยๆ แต่ละเดือน ก็มีทั้งรายรับ มีทั้งรายจ่ายที่ต้องใช้ต้องจ่าย มีทั้งการบริจาคร่วมทำบุญกันมา ทั้งออกตนญาติโยมที่อยู่ในบ้านของเฮา แล้วก็ออกตนญาติโยมที่อยู่ทางอื่น อาจจะเป็นอยู่ทางกรุงเทพฯ อยู่ทางชลบุรี อยู่ทางฝั่งลาวฝั่งของพี่น้องทางพุ้น ผู้ที่ลึงเคยกับออกตนญาติโยมบ้านเฮา แล้วก็ทั้งออกตนญาติโยมที่อยู่ทางเมืองนอกเมืองนา อยู่ฝรั่งเศส เยอรมัน อังกฤษ ที่รู้ข่าวที่มีศรัทธา ก็ได้ร่วมทำบุญมา อันนี้ก็แต่ละเดือนก็จะมีทั้งรายรับนะ แล้วก็จะมีทั้งรายจ่ายที่ใช้ที่จ่าย แต่ตามปกติเฮาบ่มีการก่อสร้างหยัง ก็จะธรรมดา บ่มีแนวตื่นเต้นปานใด มันมีการก่อสร้างครับ มีการพัฒนาปรับปรุงขึ้นมา ก็รู้สึกว่าวัดบ้านนอกธรรมดาธรรมดา ก็เห็นความเคลื่อนไหว เห็นความเปลี่ยนแปลง แล้วก็เห็นการปรับปรุงพัฒนาไปเรื่อยๆ ซุมื้อซุเว็น แล้วก็แต่ละเดือนก็ผ่านไปด้วย มีกิจกรรมนะครับ มีการก่อสร้าง มีงาน แล้วก็พร้อมไปด้วยบุญกุศล ทานบารมี บารมีต่างๆ ที่ผู้ใดสิได้เฮ็ดได้ทำ ก็แตกต่างกันไป สำหรับเดือนนี้ก็รายรับของเฮา เดือนที่ผ่านมาเนี่ย รายรับของเฮาก็ได้ทำบัญชีไปแล้วเนี่ย เดือนกรกฎาคม 2564 ได้ 120,000 ครับ 120,000 ปลายครับ แล้วก็รายจ่าย รายจ่ายก็สิตกไป 70,000 ปลายคือกัน รายจ่ายตกไป 70,000 ปลาย รายรับเป็นแสนครับ 120,000 กว่า ก็สิเหลืออยู่ 40,000 กว่าบาท 40,000 เกือบ 50,000 ครับ แต่มื้อนี้เฮาก็สิได้จ่ายค่าซีแพ็คอีก ซีแพ็คเทพื้น ก็จะมีปัจจัยของออกตนญาติโยมนี่แหละที่ร่วมทำบุญมา อาตมาก็บ่ได้ประกาศบอกบุญไปทางใดหรอก ก็มีแต่ถ่ายรูปภาพ ถ่ายรูปภาพว่าแต่ละมื้อ แต่ละวันที่เฮาเฮ็ดหยัง เฮามีการเฮ็ดหยังแหน่ ช่างมีการดำเนินการไปแบบใด พระเณรเฮาทำงานช่วยงานกันไปจั่งใดครับ มีการเคลื่อนไหวไปจั่งใดก็ถ่ายรูปไว้ ถ้าถ่ายรูปไว้แล้วก็โพสต์ลงเฟซบุ๊กของทางวัดนะ ก็เป็นการบอกว่าเฮาก็ดำเนินการมาได้ส่ำนี้ ฮอดนี้ ฮอดนี้ เวลาสิ้นเดือนมา ก็จะทำบัญชีสรุป แล้วก็โพสต์ลงไป เป็นการบอกให้รู้ว่าเงินที่ออกตนญาติโยมร่วมทำบุญ ร่วมกิน ร่วมทานมา ได้เท่านี้เดือนนี้ แล้วก็ใช้จ่ายไปเท่านี้ ซื้อหยัง ซื้อหยัง จั่งซี้นะ แล้วก็มีรูปภาพประกอบในการดำเนินงาน เฮาซื้อเหล็กจั่งซี้ ซื้อเหล็กมาเฮ็ดหยัง มาเฮ็ดพื้น แล้วก็ถ่ายรูปไว้ อันนี้ญาติโยมอยากรู้จักก็ไปเปิดเบิ่งเอา รวมทั้งรายรับรายจ่ายก็ได้ทำไว้แยกส่วน ส่วนรวม แล้วก็ส่วนของการก่อสร้างวิหารก็จะแยกไว้ ญาติโยมที่มีเจตนาที่จะทำบุญเพื่อสร้างวิหาร อันนี้ก็ลงไว้ส่วนหนึ่งนำ แล้วก็รายจ่ายที่ใช้ในการสร้างวิหารก็ลงไว้ส่วนหนึ่งครับ ก็แยกไว้เป็นส่วน เป็นส่วน เราก็จะได้รู้ว่ารายรับรายจ่ายโดยรวมของวัดเท่านี้ สำหรับรายรับรายจ่ายในการก่อสร้างเท่านี้ แต่ละเดือน แต่ละเดือนได้ส่ำใด พอเสร็จเรียบร้อยก็สิรู้จักว่าเสียเงินไปน้อยหลายส่ำใด เรามีการดำเนินการพัฒนาไปแบบใดนะ อันนี้ก็ดีคือกันแหละ อาตมาก็ได้ เงินนี่มันก็เข้ามา เข้ามาแล้วก็ออกไปนะ มาก็ด้วยศรัทธาของผู้มีศรัทธาทั้งหลาย เป็นบุญที่เฮาได้เฮ็ดได้ทำได้ขวนขวาย แล้วก็เป็นของไทเฮาเจ้าข้อย ของไผของมันล่ะ ก็เป็นบุญบารมีตามกำลังที่เฮาพึงเฮ็ดพึงได้ ในการทำนุบำรุงวัดวาศาสนา วัดวาบ้านของเฮานั่นล่ะ ญาติโยมที่เพิ่นรู้ข่าว เพิ่นมีศรัทธาก็ขอให้ได้ทำเอง อันนี้ก็บ่ได้ประกาศไปนะ มื้อนี้ก็บ่ได้เล่า บ่ได้บอกครูบาอาจารย์ ออกตนญาติโยมทางบ้านอื่น เพราะว่าโควิดมันก็ใกล้เข้ามา ถ้ามนต์เพิ่นมา บางทีเพิ่นก็บ่อยากไปไสนะ ครูบาอาจารย์ก็ได้ ก็บ่อยากไปไส ออกตนญาติโยมก็บ่จำเป็นก็บ่ไปไส บัดนี้ถ้าเฮามีงานจั่งซี้ก็ ส่วนหลายก็อยากมาครับ ก็สิคนหลายก็สิต้องระมัดระวังป้องกัน ก็เลยบ่ได้เล่ากล่าวไป ก็จะมีบางส่วนที่ทราบข่าวแล้วก็มีศรัทธาเพิ่นอาจจะมาร่วม อันนี้ก็พระครูยอดมาอยู่บ่ครับ พระครูยอด ถามเนาะ ก็สิได้โทรแจ้งเพิ่นครับ สิได้โทรแจ้งเพิ่น แล้วก็ได้นิมนต์เพิ่นคือกันอยู่ มาถามมานะครับ เพิ่นถามมา ก็คิดว่าเป็นห่วง เป็นห่วงครูบาอาจารย์ผู้เฒ่าผู้แก่คือกันครับ เพราะว่ามันหลายคนเนาะ หลายคนเนี่ย ข้อยก็คิดหลายด้าน ถ้าคิดสิเอาแต่เงินไว้ก็มนต์มาโลดนะ บอกบ้านนั้นบ้านนี้ มาเด้อ มาซอยกันเด้อครับ เอาเงินอย่างเดียวแล้ว แต่นี่คำนึงถึงความปลอดภัยนี่แหละครับ โรคนำภัยนี่แหละครับ คำนึงคือกัน อันนี้ก็ได้ ก็เลยเอาแต่นี่แหละ แต่บ้านเฮา แล้วก็บ้านอื่นเพิ่นทราบข่าว เพิ่นรู้จัก ก็เพิ่นอยากร่วม ก็คือ ก็อนุโมทนายินดีนำนะ ก็พอดีได้ยินหลวงพี่ป้อมมันส่งข้อความมาให้เบิ่งเรื่องการรักษาโควิด เรื่องป้องกันรักษาโดยบ่ฉีดวัคซีนครับ โดยบ่ฉีดวัคซีน เพิ่นว่าบ่ต้องฉีดก็ได้ครับ ป้องกันได้ว่าซั่นเด้อ ก็มีคลิปมีหยังหั้นนะ ก็ถือว่าเป็นความหวังดีครับ ของเพิ่น ก็เปิดฟัง ก็รับฟังไว้ครับ ก็สิมีผู้หวังดีอีกคือกัน ก็สิแนะนำให้ไปฉีด แล้วผู้หวังดีอีกส่วนหนึ่งก็สิแนะนำบ่ให้ฉีดนะครับ เฮาก็เป็นคนกลางที่รับข้อมูล ถ้าเว้าเรื่องวัคซีนมามีแต่สิผิดกัน ก็ถือว่าทุกคนก็หวังดีต่อกันนะครับ ทั้งอยากให้ฉีด แล้วก็ทั้งบ่อยากให้ฉีด แต่ทีนี้เฮาก็เป็นผู้ที่รับข้อมูลข่าวสาร ข้อมูลทั้งทางยูทูบ เฟซบุ๊ก อินเทอร์เน็ตต่างๆ ก็มีเบิดนั่นแหละ แต่ว่าสิถูกสิผิด สิสมควรจั่งใดก็เป็นสิ่งที่เฮาสิต้องมาใช้สติปัญญาพิจารณาแหละนะ เพราะว่าคนเฮานี่ก็มีความเชื่อความเข้าใจแตกต่างกันไปครับ คนเฮาเพิ่นว่ามีจริตนิสัยนี่อยู่หกอย่าง อันหนึ่งก็คือพุทธจริต สิมีอยู่ในความคิดจิตใจ ในนิสัยของเฮา เพิ่นเอิ้นว่าจริต มีหกจริต ผู้ใดมีพุทธจริตนี่ สิเป็นลักษณะของคนที่ฉลาด มีเหตุมีผล ฟังแล้วก็บ่เชื่อง่ายครับ แล้วก็ฟัง บ่ได้ฟังอย่างเดียว ฟังหลายอย่าง มีความสงสัยเกิดขึ้นมา ก็พิจารณาหาข้อมูลให้ครบถ้วนรอบคอบ จากบุคคลที่น่าเชื่อถือ หลายๆ คนเว้ามาเปรียบเทียบกัน คือกันบ่ เป็นตาเชื่อได้บ่ หรือว่าเว้าต่อๆ กันมาซี้นะ เฮาก็หาข้อมูล ใช้ปัญญา ใช้เหตุใช้ผล มองถึงชุมชน กว้างไปถึงจังหวัด กว้างไปถึงระดับประเทศ มองไปหาประเทศอื่นครับ นักวิชาการต่างๆ นั่นแหละครับ คุณหมอ นั่นแหละ ผู้นำประเทศ มองไปไกลๆ ครับ อันนี้ก็พุทธจริต ฟังแล้วบ่เชื่อ ยังบ่เชื่อ ต้องพิจารณาคักแน่ ด้วยเหตุด้วยผล จั่งสิเชื่อครับ ด้วยสติปัญญาของเจ้าของ ด้วยข้อมูลความรู้ถูกต้อง ด้วยเหตุด้วยผล อันที่สองก็ศรัทธาจริตครับ ศรัทธา ศรัทธาแปลว่าความเชื่อ ศรัทธาจริตก็คือผู้ใดมีศรัทธาจริตหลายเนี่ย ได้ยินแนวใดเชื่อเลย อันนี้ ได้ยินว่าเพิ่นว่ามาจั่งใดก็เชื่อตามนั้นเลยได้ อันนี้ ไผสิมาว่าแนวใดก็ไปทางนั้นโลด อันนี้ อันนี้ก็คือจริตที่หนักไปในทางที่ว่าเชื่อง่ายครับ ก็บ่ได้ใช้เหตุ บ่ได้ใช้ผลจั่งใด เชื่อง่าย เพิ่นว่าแนวนั้นก็เป็นแนวนั้นไป อันนี้ก็สมควรที่จะต้องระมัดระวังพิจารณา อันที่สามก็คือราคะจริต จริตนิสัยที่มีราคะจริตก็จะเป็นผู้ที่มีความรักสวยรักงามนะ มักสะอาด มักเป็นระเบียบเรียบร้อย มันหก มันสกปรก มันเปื้อนนี่ก็บ่สบายใจ อันนี้ฮะ บ่มัก มักสะอาด มักเป็นระเบียบ มักเรียบร้อย การแต่งตัวก็สะอาดสะอ้าน เป็นระเบียบเรียบร้อย หวีผมก็หวีแล้วหวีอีก ครับ อันนี้ก็เวลาบูชา เวลาบูชา เวลาเฮ็ดบุญก็เฮ็ดคัก อันนี้ครับ ประดับประดาตกแต่งของทานของหยังก็สิประณีต เป็นคนที่มีหนักไปทางด้านความเป็นระเบียบเรียบร้อย ความประณีต อีกอย่างหนึ่งก็จะเป็นโทสะจริต อันนี้ จริตนิสัยที่หนักไปในทางโทสะหลาย เป็นคนที่ใจฮ้อน อันนี้ฮะ มักโกรธ มักใจฮ้อน สูนง่าย บ่พอใจด่าเลย อันนี้ บ่พอใจด่าเลยนะ อันนี้ก็ นี่แหละ ผู้ใดเว้าขัดหูแด่ก็ยอมบ่ได้ครับ ยอมหักบ่ยอมงอนะ อันนี้ก็สิเชื่อยากอยู่อันนี้ สิไปบอกไปสอนให้เชื่อนี่ เชื่อยาก หัวแข็งครับ แต่ว่ามักงมงายอันนี้ มักงมงายเด้อครับ ถ้ามันเชื่ออันใดก็เชื่อหัวปักหัวปำ ก็บ่มีเหตุผลอันนี้ก็ได้ ใจนักเลงนี่ก็ได้ ผิดพลาดง่าย ตัดสินใจไว สิไปทางนักเลง ติดคุกติดตาราง ส่วนหลายก็โทสะจริต แล้วก็จะมีโมหะจริต โมหะจริตนี่มักเป็นคนหลงง่าย แล้วก็วิตกจริต วิตกจริตนี่ก็จิตใจมันหนักไปทางวิตกกังวลครับ ย้านเป็นแนวนั้น ย้านเป็นแนวนี้ครับ ย้านไปก่อนละ เพิ่นว่าแนวนี้ก็ย้านไปก่อน จิตใจก็บ่ค่อยสงบปานใด มันกังวลไปเบิด อิหยังก็ย้านไปเบิด เพิ่นก็เลยว่าคนเฮามีจริตนี่หกอย่าง ก็ต้องรู้จักว่าเจ้าของนี่หนักไปทางใด มีทั้งเบิดในหกอย่างในคนคนเดียวกัน แต่ว่าตัวใดมันหนักนะครับ แล้วบัดนี้เราก็ต้องพิจารณาเจ้าของว่า เฮาเป็นคนเชื่อง่ายบ่ เฮาเป็นคนมักโกรธบ่ หรือว่าเฮาเป็นคนแบบใด นั่นแหละ ข้อมูลข่าวสารก็มาหลาย มีแต่ผู้หวังดีมา มาเพิ่นบ่คือกันบาด เข้ามาแบบเดียวกันเบิด ก็สิใครก็เป็นตาเชื่ออยู่ อันนี้มาบ่คือกันครับ จักมาจากไสแน่ ผู้เอามาให้ก็บ่รู้จักไผเป็นไผ จั่งซี้เฮาสิเชื่อเลยก็ เฮาคือสิบ่ใช้ปัญญาโพดนะ อันนี้ก็เลยฝากนะครับ ฝากไว้ให้กับออกตนญาติโยมนำ เพราะว่าซุมื้อนี้ข่าวสารมันหลาย เฮาก็รับเป็นผู้รับ เฮาก็ใช้เหตุใช้ผลขนาด ทุกสิ่งทุกอย่างก็ได้ สำหรับมื้อนี้ก็เอาส่ำนี้เด้อ ก็ขออนุโมทนาบุญกุศลคุณงามความดีที่ออกตนญาติโยมได้เฮ็ดได้ทำมา แล้วก็ได้ร่วมกันอนุโมทนาบริจาคปัจจัยในการเทปูนพื้นวิหารหลวงพ่อแสนเมือง ก็ขออานุภาพของคุณพระศรีรัตนตรัย อานุภาพของหลวงพ่อแสนเมือง สิ่งศักดิ์สิทธิ์ที่อยู่ภายในวัดของเฮา อานุภาพของบุญกุศลที่พระสงฆ์สามเณรออกตนญาติโยมได้เฮ็ดได้ทำ จงมารวมกันเป็นตบะเดชะพลวะปัจจัย อำนวยหนุนส่งให้ญาติโยมทั้งหลายมีแต่ความสุขกายสบายใจ ปราศจากทุกข์โศกโรคภัย เจริญในชีวิตหน้าที่การงาน ปรารถนาสิ่งใดก็ขอให้ได้สมความมุ่งมาดปรารถนาจงทุกประการ โดยทั่วกันทุกท่านทุกคนด้วยเทอญ ต่อไปตั้งใจหยาดน้ำรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัช ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสี ยัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา